한글자막 by 한효정 고델정 하늘천 기일도 갈지 뜨뜻한 상 어지린 오를루이 예돈예 지혜지 사람인 성품성 갈지 별이강 무릎범 이차 그골 처음 초 읍설무 이설류 안이불 착할 선 초목생활에 걸어연 넉사 끝단 따를 수 느낄 감 말년이 나타날 현 이 볼균자를 나타난다고 해요 사랑의 어버이친 공경경 마병 충성충 임금군 아오제 기인장 이시 가로알 잡을 병 뜨뜻할 의 이 원은 시절에다가 말하면 봄에 말하면 봄이고 행은 여름이고 이는 가을이고 정은 겨울인데 천도 뜨뜻함이라는 것은 언제든지 봄이 가면 여름이 오고 여름 가면 가을 오고 가을 가면 겨울 오고 겨울이 가면 다시 봄이 오는 것은 그건 하나도 변함없이 그리 하기 때문에 그걸 천도 뜨뜻한 것이라 하는 것이라 인과 의와 예와 진어 인성의 개인이라 사람의 성품에 배려라는 것은 이것이 사람을 모든 것을 지배하게 된 거야 무럿이 그 처음에 어질지 않임이 있지 않느냐 다 어질졌단 말이야 날 때는 애연히 내 끝이 감동함을 쫓아 나타나느니라 어버이를 사랑하며 행을 공경함과 임금없게 충성하이며 어른없게 공성함이 아우젯자리에는 공경제허이 이 가로는 자반한 뜨뜻한 것이라 순함은 있고 구태함은 없나니라 소학제사라 원형이 정은 천도지상이여 인위에 지는 인성지강이네라 범차글초무육을 쓴 나야 애연사단이 숙하이네라 애친갱형과 충군제잘미 시왈팽으라 유순무관인해라 유성은 성자라 호호 귀천이 지니 불가호말이라도 만성조견이네라 지민이 자리에 두제라 맹자가라사대 상가서와 학가교를 비푸냉그라 습카라치만 다섯일 눈을 밝히는 바라하시니 승인의 갱을 상고하며 행인의 전을 진정하여 이 펜을 맹고라 서어린 선배를 갈아지노라 내 쪽에 가로돼 자식이 부모를 선고돼 대기처 물거돼 다시 수하고 양짐을 하이며 머리 빗고 새하이며 비누 꽂고 총하이며 모랄 들며 가쓰고 그늘들이 울며 흰담이고 빛내고 큰 띠띠며 호랄 꽂아이며 윈역이며 오라한 역에 쓸끓 차이며 행전 매고 신고 신긴맬 지니라 미나리 구고를 선고돼 부모 성김같이 하나 대기처 물거돼 다 세수하고 양짐을 하이며 무리 빗고 새하이며 비누 꽂고 총하이며 꽃잎꽃 뒤띠며 윈역이며 오라한 역에 쓸끓 차이며 행단 매기 매고 신고긴맬 지니라 써부모아 구고 개신한 고대가 돼 꽃에 미쳐 기운을 나자이기 하이며 소래를 파열이 하이며 옷이 더우며 치움을 묻자 오리며 아파하시며 가라와 하시며 공경하야 짚어보이며 극사 오리며 날며 드실지 혹 앞서이며 혹지서 공경하야 붙자올지니라 세수를 드리라 올세 젊은이는 소라를 받들고 어루는 물을 받들아 세수하소서 청하고 세수를 마쳐라 수근을 받자 올지니라 맹윤제일아 맹자와 서리 상서 학교하야 이 교지나니게 소이며 이룩자라 하시니 그 성경하이며 증현전하야 술차 편하여 이훈몽사하노라 내 측에 왈자사 부모호대 기초민이 얻은 한간수하이며 질색이청하이며 질색이청하이며 불모하이며 관유령하이며 단필신하이며 진롤하이며 좌우패용하이며 금영기구하이며 피구찾기니라 부사 구고호대 여사 부모하이며 피구찾기니라 부사 구고호대 여사 부모하이며 좌우패용하이며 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 금영기구니라 이즈구모 구고지소 호대 급조하이며 화기승하이며 군의 욱한하이며 질통하이며 질통하이며 대입행을 소지하이며 주입적 혹선호구하이며 위경구지지니라 질관할세 소자는 봉관하고 장자는 봉수하이며 정옥관하고 정옥관하고 관졸수하이며 구고끄이니라 자시고저 하시는 바를 묻자와 공갱이 들여대 나 빛을 유하이하여 슛뜻을 받자 공갱이 들여대 공갱이 들여대 나 빛을 유하이하여 나 글자자 저글소 배울학 섬길사 어버이친 이거 친할친 글이라고 이자는 일사 그러는데 여기는 섬길사여야되고 여기는 어버이친 어버이는 부모란 말이야 아비분 날생 나아 몸신 어미모 귀를 꾹 나아 몸신 배복 서이 품을 회나 전유 서이 배불포 서이 오드 따세로 나아 서이 밟지 살 활라 넉 자성 만들어놓은 책이기 때문에 적은 나이에 가르치는 책이라서 그래 사자 소핵이라는 기라 어버이를 성깁니다 요 대문이 어버이 생긴 데는 이렇게 해야 된다는 그 말을 해놓은 기라 애비는 내 몸을 낳고 어미는 내 몸을 기루더라 배로서 나를 품고 젖으로서 나를 패부리게 하더라 옷으로서 나를 따시게 하고 밥으로서 나를 살게 하더라 사자 소핵이라 사친이라 부생하신하고 모구가신이라 복이 회야하고 유이포하로다 이어 오나 하고 이식활하로다 아비는 내 몸을 낳고 어미는 내 몸을 기룬단 말은 아비는 이 물처럼 말하면 씨앗이 되고 어미는 밭이 되는 기라 그래서 아비는 내 몸을 낳고 어미는 내 몸을 기룬다는 기라 그래 배로서 나를 품고 품어주고 젖으로서 나를 어리서는 젖을 먹어야 하거든 그래 좀 크면 이제 옷을 입고 밥을 먹어서 나를 배부리 나를 살린다 그 말이야 은혜은 높을꼬 가틀려 하늘천 건덕 두털 후 가틀사 따지 되리 사람인 아들자 놈자 어찌갈 안입을 하위호도 요거는 된다 하고 같은 자라도 요거는 한다고 하지 아비부 어미모 부럴호 나아 빨리 다자발유 말리얼리 추창할 추갈지 은혜 높기 하늘 같고 덕 두턱기 땅 같도다 사람의 자식 되안나니 어찌 호도하지 아니하리요 부모 나를 부르것이든 빨리 대답하고 갈지니라 은고여 천하고 특구사지로다 위인자자 갈부위호하 부모호하으시던 유이주지니라 부모가 낳아주고 길러주고 하늘천 높을꼬 나릴 달월 밝을명 따지 두털후 풀초 나무목 날생 아비부 어미모 하늘근 따곤 아울병 임금군 신하신 우상 아래하 난을뿐 아자비숙 조카질 한가지동 뿌리근 날출 맏형 아우제 한일 기운기 연할련 하늘이 높으면 날과 달이 받고 땅이 두텀해 풀과 남기 나더라 아비와 어미는 하늘과 땅을 아울고 임금과 신하는 우와 아래를 나누었더라 아자비와 조카는 한 뿌리로 나고 행과 아우는 한 기운을 연했더라 천고의 일월맹이여 지후의 초목생이라 부모는 끈곤빙이여 군신은 상하분이라 숙지른 동근초리여 행진은 일기연이라 하늘이 높으면 날과 달이 밝다는 것 하늘이 높으면 날까봐 하늘이 높으면 날까